އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބައްލަވާ ފަރާތްތަކަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އަޅުގަނޑު ނިޝާން ތިބޭފުޅުންނާ މި ވަގުތުކޮޅު ކޯސްޓް ގާޑް ޝިޕް ހުރަވީން މި ބައްދަލުކޮށްލީ، މިއަދަކީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރުގެ އެކިއެކި ޚިދުމަތްތަކުގެ ތެރެއިން ކޯސްޓް ގާޑްގެ ޚިދުމަތަށް 40 އަހަރު ފުރޭ އަހަރީ ދުވަސް ކަމަށް ވުމާއެކު، ކޯސްޓް ގާޑްގެ ޚިދުމަތް މިވީ މުއްދަތުގެ ތެރޭގަ ފުޅާވެފަވާ މިންވަރާ އަދި ހަމައެހެންމެ ކޯސްޓް ގާޑްގެ ޚިދުމަތް އިތުރަށް ފުޅާކުރުމަށްޓަކާ މި ޤައުމީ ދިފާޢީ ބާރުން ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ރައްޔިތުންނަށް މުހިއްމު މައުލޫމާތުކޮޅެއް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ހަމަ މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ތިބޭފުޅުންނަށް ކޯސްޓް ގާޑުގެ މިވީ 40 އަހަރު މިވީ ދިގު މުއްދަތުގެ ތެރޭގަ ޚިދުމަތަށް އައިސްފަވާ ކުރިއެރުންތަކާ އަދި ހަމައެހެންމެ ޚިދުމަތް އިތުރަށް ފުޅާކޮށް މި މުޅި ރާއްޖެއަށް ފެތުރުމަށްޓަކާ އަދި މިހާރުވެސް ފެތުރިފަވާ މިންވަރާ ގުޅޭ ގޮތުން ތިބޭފުޅުންނަށް ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ގެނެސްދޭނަން. މީ ކޯސްޓް ގާޑޭ ފަޚުރުވެރި ހަމަލާ ބަހުން ދައްކާނަމޭ، ޤައުމީ ދިފާޢީ ބާރުގަ ޚިދުމަތް ދެމުން ގެންދާނަމޭ. ކޯސްޓް ގާޑުގެ 40 ވަނަ އަހަރީ ދުވަހުގެ ހެޔޮ ދުޢާއާ ތަހުނިޔާ ކޯސްޓް ގާޑުގެ އެންމެހާ މުވައްޒަފުންނާއި މުވައްޒަފުންގެ އާއިލާއަށް އަރިސްކުރަން. ވޭތުވެދިޔަ 40 އަހަރު ދިވެހި ރައްޔިތުންގެ ޚިދުމަތުގަ ކޯސްޓް ގާޑުން ވަނީ ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ފޯރުކޮށްދީފަ. ދިވެހިރާއްޖޭގެ ދިފާޢީ ބާރުގެ ކަނޑުގެ ސިފައިންގެ ގޮތުގަ ވަރަށް މުހިއްމު ގިނަ މަސައްކަތްތަކެއް ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމުގަ ކޯސްޓް ގާޑު ހަރަކާތްތެރިވޭ. މީގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގަ ހާލުގަ ޖެހޭ މީހުން ހޯދާ ސަލާމަތްކުރުމަށް، ރައްޔިތުންނަށް ދިމާވާ ބޮޑެތި ހާދިސާތަކުގަ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް، ކަނޑުމަތީގަ ދިމާވާ އެކިއެކި ނުރައްކާތަކުން މީހުން ސަލާމަތް ކުރުމުގަ ކޯސްޓް ގާޑުގެ ދައުރު ވަރަށް ފުޅާ ދާއިރާއެއްގަ ވޭތުވެ ދިޔަ 40އަކަށް އަހަރު ތެރޭގަ ވަނީ ފޯރުކޮށްދީފަ. ދިވެހިރާއްޖޭގެ ދިފާޢީ ބާރުގެ ކޯސްޓް ގާޑަކީ އެހެން ގައުމުތަކާ ޚިލާފަށް ހަމައެކަނި ލޯ އެންފޯސްމަންޓް ނޫނިއްޔާ ސަރޗް އެންޑް ރެސްކިއު ހަރަކާތް ހިންގާ ބައެއް ނޫން. ދުނިޔޭގެ އެހެން ކޯސްޓް ގާޑްތަކާ ޚިލާފަށް ގައުމުގެ ސަލާމަތާ ރައްކާތެރިކަން، ހާއްސަ ގޮތެއްގަ ކަނޑުމަތީގެ ނޭޝަނަލް ޑިފެންސް މީ ކޯސްޓް ގާޑާ ޒިންމާ ކުރެވިފަ ހުރި ކަމެއް. މިކަން ކުރުމުގައި ވެސް ވޭތުވެދިޔަ 40 އަހަރު ތެރޭގަ ކޯސްޓް ގާޑުން ވަނީ ވަރަށް ގިނަ، ވަރަށް ނުރައްކާތެރި ބައެއް ހާދިސާތަކާ ކުރިމަތިލާ، ދިވެހި ރައްޔިތުންނާ ދިވެހި ގައުމު ސަލާމަތް ކުރުމުގަ އިސް ދައުރެއް އަދާކޮށްފަ. ކޯސްޓް ގާޑުގެ ޚިދުމަތްތަކަށް މިހާރު ބަލާލާއިރުގަ ވަރަށް ބޮޑަށް ކުރިއާ އަޅާ ބަލާ ފުޅާ ކުރެވިފަ މިވަނީ. މީގެ ތެރޭގަ ޚާއްޞަ ގޮތެއްގަ ވައިގެ މަގުން މެޑިކަލް އިވެކުއޭޝަންސްތައް، އެއީ ރައްޔިތުންނަށް ދިމާވާ އެކިއެކި ހާލަތްތަކުގަ އެއްތަނުން އަނެއްތަނަށް ބަލި މީހުން އުފުލުމާ، ޚާއްޞަ އިމަޖެންސީތަކާ ގުޅިގެން މީހުންނަށް ދޭންޖެހޭ ޚިދުމަތްތައް ދިނުމުގަ އެއާ ވިންގެއް ގާއިމް ކުރެވި، އޭވިއޭޝަންގެ ޚިދުމަތްތައް ވެސް މިހާރު ކޯސްޓް ގާޑު ދެމުންދާކަން ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އަދި އޭގެ އިތުރުން ކޯސްޓް ގާޑުގެ ވަސީލަތްތައް އިތުރަށް ހަރުދަނާކޮށް، ރައްޔިތުންނަށް ދެވޭ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ ގިނަގުނަ މަސައްކަތްތަކެއް މިދިޔަ އަހަރާ މިއަހަރު މިހާރު ވަނީ ފެށިގެން ރޭ ކުރިއަށް މިދަނީ. އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނަށް ދެވޭ ޚިދުމަތުގެ ފެންވަރު މިހާރަށްވުރެ ހަރުދަނާ ގޮތެއްގަ ދިނުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރިއަށް އޮތް ދުވަސްތަކުގެ ތެރޭގަ ކޯސްޓް ގާޑު ކުރަމުންދާނެ ވާހަކަ ފާހަގަކޮށްލަން. ގައުމީ ދިފާޢީ ބާރުގަ ހިމެނޭ އެންމެ މުހިއްމު އެއްބަޔަކީ ކޯސްޓް ގާޑް. ކޯސްޓް ގާޑަކީ ދިވެހިރާއްޖޭގެ ކަނޑާ ވައިގެ ސަރަހައްދު ދިފާޢުކޮށް ބެލެހެއްޓުމުގަ އެންމެ މުހިއްމު ޒިންމާ އަދާކުރަމުން އަންނަ ފަރާތް. މިގޮތުން ކޯސްޓް ގާޑުގެ މައިގަނޑު މަސައްކަތްތައް ހަތަރު އޭރިއާއަކަށް ބަހާލާފަވާއިރު، މި ހަތަރު ސަރަހައްދުގައި ވެސް ކޯސްޓް ގާޑުގެ ސްކޮޑްރަން ހަރަކާތްތެރިވޭ. މިގޮތުން ނޮދަން އޭރިއާ، ސެންޓްރަލް އޭރިއާ، މާލެ އޭރިއާ އަދި ސަދަން އޭރިއާގަ ކޯސްޓް ގާޑު ސްކޮޑްރަން ދާއިމީ ގޮތެއްގަ ގާއިމްވެ ތިބޭ. ކޯސްޓް ގާޑް، ކޯސްޓް ގާޑް. ކޯސްޓް ގާޑުގެ އެންމެ ފުޅާ އަދި ރައްޔިތުންނާ ގުޅިފަވާ އެންމެ މުހިއްމު ޚިދުމަތަކީ ހާދިސާތަކާ ކާރިސާތަކުގަ މީހުންނާ މުދާ ސަލާމަތްކުރުމަށް ހިންގޭ އޮޕަރޭޝަންތައް. މިގޮތުން ކޯސްޓް ގާޑުގެ މެރިޓައިމް ކޯޑިނޭޝަން ސެންޓަރު ނުވަތަ އެމްއާރްސީސީގެ ހިލޭ ގުޅޭ ނަންބަރު 191އަށް އަންނަ ކޯލްތަކާ އެއާ ގުޅިގެން އަޅަންޖެހޭ ފިޔަވަޅުތައް އަވަހަށް އެޅުމުގަ އެންމެ ފުރަތަމަ ހަރަކާތްތެރިވަނީ މެރިޓައިމް ކޯޑިނޭޝަން ސެންޓަރުން. މިގޮތުން އުޅަނދުފަހަރު ކަނޑުމަތީގަ ހާލުގަ ޖެހުމާ، އަޑިއަށް ދިއުމާ، ފަރަށް އެރުން ފަދަ ހާދިސާތަކާ، މީހުން ކަނޑަށް ގެއްލުމުގެ ހާދިސާތައް ފަދަ ކަންކަމުގަ ހިންގޭ އޮޕަރޭޝަންތައް ރާވާ ހިންގުމުގަ އެންމެ އިސް ދައުރެއް އަދާކުރަނީ މި ސެންޓަރުން. އަޅުވެތިކަމާ ތަންނުދިނުމާ ދުއްވާ ޖިހާދު ކުރާނަމޭ. ކަނޑުމަތީގެ ހާދިސާ ހިނގާފިނަމަ، އެކަމެއް އެންމެ ފުރަތަމަ ރިޕޯޓް ކުރެވިގެން މި ދަނީ ކޯސްޓް ގާޑުގެ އެމްއާރްސީސީ ނުވަތަ މެރިޓައިމް ރެސްކިއު ކޯޑިނޭޝަން ސެންޓަރަށް. އެހެންކަމުން މި ސެންޓަރަކީ މި ކަނޑުމަތީގެ ހާދިސާތަކުގެ ކަންކަމުގަ މުހިއްމު ދައުރެއް އަދާކުރާ ސެންޓަރެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަވެގެން މިދަނީ. އެހެންކަމުން މިހާ ހިސާބުން މި ބައްދަލުކޮށްލަނީ އެމްއާރްސީސީގެ އޮފިސަރ އިން ޗާޖް ލެފްޓިނެންޓް ކާނަލް މުހައްމަދު ޖަމްޝާދަށް. ޖަމްޝާދު، ވިދާޅުވެދެއްވާނެތޯ އަޅުމެންނަށް މި އެމްއާރްސީސީގެ މަސައްކަތްތައް މި ކުރިއަށްދާ ގޮތާ އަދި އެމްއާރްސީސީގެ މަސައްކަތްތަކަށް ވަރަށް އިސް ދައުރެއް ނޫނަމަ ވަރަށް މުހިއްމު މަސައްކަތެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަވެގެން މިދަނީ ހާއްސަ ގޮތެއްގަ އެމްއާރްސީސީގެ މަސައްކަތް. ކިހިނެއްތޯ މަސައްކަތްތައް ކުރިއަށް ދަނީ؟ އަޅުމެންނަށް ދެއްވާނެތޯ މި މަސައްކަތަށް މި އައިސްފަވާ ބަދަލުތަކާ ކުރިއެރުންތައް؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރާއްޖެ އުފެދިފައި އޮންނަ ގޮތުން މި ކަނޑުގެ ސަރަހައްދަކީ ވަރަށް ބޮޑު ސަރަހައްދެއް. މި ކަނޑުގެ ސަރަހައްދުގަ މި ހިނގާ ހާދިސާތަކަށް އެމްއެންޑީއެފް ނޫނީ ސިފައިންގެ ވަރަށް ކުރިއްސުރެން ވެސް މި އެހީތެރިކަން ފޯރުކޮށްދެމުން ދަނީ. އެގޮތުން ބައިނަލްއަގުވާމީ ސާޗް އެންޑް ރެސްކިއު ރީޖަނެއް ރާއްޖެ އެބައިނދޭ ލާޒިމް ކޮށްފަ. އެ ރީޖަންގަ ދިމާވާ ކޮންމެ ހާދިސާއަކީ ރާއްޖޭން ހާއްސަކޮށް އެމްއެންޑީއެފް ކޯސްޓް ގާޑުން އެޓެންޑް ވާން ޖެހޭ ހާދިސާތަކެއް. އެގޮތަށް ބަލާއިރުގަ މި އެމްއާރްސީސީ ނޫން މި މެރިޓައިމް ރެސްކިއު ކޯޑިނޭޝަން ސެންޓަރަކީ ދާދި ފަހުން އަޅުގަނޑުމެންގެ މި އެސްޓަބްލިޝް ވެގެން ދިޔަ ސެންޓަރެއް. އިންޓަރނޭޝަނަލީ ރިކޮގްނައިޒް ސެންޓަރަކީ. ދެންމެ އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް މި ސާޗް އެންޑް ރެސްކިއު ރީޖަންގެ ހިނގާ ކޮންމެ ހާދިސާއަކަށް އެ ނެޝަނަލް މި އެމްއާރްސީސީން، މެރިޓައިމް ރެސްކިއު ކޯޑިނޭޝަން ސެންޓަރުން ހަރަކާތްތެރިވަމުން ދާނެ. އަޅުގަނޑުމެންގެ އެމްއެންޑީއެފްގެ އޭރިއާތައް ހަތަރު އޭރިއާއަކަށް ބަހާލައިފަ އޮތްއިރުގަ ކޮންމެ އޭރިއާއެއްގަ އަޅުގަނޑުމެންގެ ސަބް ސެންޓަރެއް އިންނާނެ. މި ދެންމެ ފާހަގަކުރި މި އޭރިއާގަ ދިމާވާ ކޮންމެ ހާދިސާއެއްގަ އަންނަ ކޯލް އެމްއާރްސީސީއަށް މި އަންނަނީ. އެމްއާރްސީސީން އަޅުގަނޑުމެން އެ ކޯލްތައް އެ ފޮނުވަން ޖެހޭ ދިމާލަކަށް އެ އޭރިއާ އޮފް ކޮންސާން އަޅުގަނޑުމެން އެ ޑައިވާޓް ކޮށްފަ އެ އޭރިއާއަކުން އެ މި ދިމާވާ ހާދިސާއަކަށް އެޓެންޑް ވަމުން ދާނީ. އެއީ ވައިގެ މަގުން ދިމާވި ހާދިސާ ކަމުގަ ވިޔަސް އަދި ކަނޑުމަގުން ދިމާވި ހާދިސާ ކަމުގަ ވިޔަސް މި މުޅި ރާއްޖެ އެކުލެވޭ ގޮތަށް އަޅުގަނޑުމެންގެ މި އޭރިއާ އޮފް ކޮންސާން ނޫނިއްޔާ އަޅުގަނޑުމެންގެ އެމްއެންޑީއެފް އޭރިއާތަކުގެ މި އިންނަ ސްކޮޑްރަން ކޮމާންޑަރުން ހަރަކާތްތެރިވަމުން ދާނެ. ފުރަތަމަ ކޯލް ލިބޭ ހިސާބުން އަޅުގަނޑުމެން އެ ކޯލްގެ މައުލޫމާތުތައް ނަގާ، އެ ކޯލް އެއީ ރަނގަޅު ކޯލެއްތޯ ނޫނިއްޔާމު ކިހާ މި ބައެއް ފަހަރު އަޅުގަނޑުމެން އެބަ ލިބޭ މި އަންއޮތޮރައިޒްޑް ކޯލްތައް ވެސް ނޫނިއްޔާމު މި އަޅުގަނޑުމެން އެޓެންޑް ވާން ނުޖެހޭ ކަހަލަ ކޯލްތައް ވެސް. ދެން އޭގެ އޮތެންޓިސިޓީ އަޅުގަނޑުމެން ބަލާފަ ފުރަތަމަ މި އެ ހާދިސާއަކަށް އަޅުގަނޑުމެން އެޓެންޑް މި ވަނީ. ވާއިރުގަ އެ އޭރިއާއަކީ އެއީ ދިމާވެގެން އުޅޭ އޭރިއާއަކީ ރާއްޖޭގެ ކޮން އޭރިއާއެއްތޯ ބަލާފަ އެ އޭރިއާ ނިސްބަތްވާ މި ސްކޮޑްރަން ކޮމާންޑަކުން އެ މި ހާދިސާއަކަށް އެޓެންޑް ވަމުން ދާނީ. ދެން އަޅުގަނޑުމެންގެ އެމްއާރްސީސީން ޖުމްލަ ގޮތެއްގަ މުޅި ހާދިސާ ކޯޑިނޭޓްކޮށް ބަލަމުން ގެންދާނެ. ދެން މީގެ ތެރެއިން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ މި ސަރުކާރުގެ މި ހުރިހާ މުއައްސަސާތަކުން ވެސް ހާއްސަކޮށް ކަނޑުމަތީގެ ދިމާވާ ހާދިސާތަކުގަ ވަރަށް ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްމުން ގެންދޭ. މި އޭގެ ތެރޭގަ މި ވަކި މުއައްސަސާގެ ނަން ނުކީ ކަމުގަ ވިޔަސް ޖުމްލަ ގޮތެއްގަ ހުރިހާ މުއައްސަސާތަކަކީ ވެސް ކައުންސިލްތައް ވެސް މި ހާއްސަކޮށް ފާހަގަކޮށްލަން ޖެހޭ އެބަ ހުރިހާ ދާއިރާ ކައުންސިލްތަކުން ވެސް ވަރަށް ބޮޑަށް އެއްބާރުލުން ލިބުމުން ދޭ އަޅުގަނޑުމެން މިގޮތަށް ހާދިސާ ދިމާވެގެން އެޓެންޑްވާ ޖެހޭ ހާލަތްތަކުގަ. އަޅުގަނޑުމެންގެ މި ހާދިސާތަކަށް އެޓެންޑްވަމުން ދާއިރުގަ އެބައޮވޭ ސާޗް އެންޑް ރެސްކިއު ކޮމިޓީއެއް ހެދިފަ. މި ސާޗް އެންޑް ރެސްކިއު ކޮމިޓީގެ ވަރަށް ބޮޑު މި ލަފަޔާ އިރުޝާދާއެކު އަޅުގަނޑުމެން މި ހުރިހާ ކަމެއް ކުރިއަށް މި ގެންދަނީ. މި ކޮމިޓީއަކީ މި ނެޝަނަލް ސާޗް އެންޑް ރެސްކިއު ކޮމިޓީގެ ގޮތުގަ މި ގާއިމުކޮށްފައި ކޮމިޓީއެއް. މި ކޮމިޓީން އަޅުގަނޑުމެންނަށް ހާއްސަކޮށް އެމްއާރްސީސީއަށް ބޭނުންވާ މި މައުލޫމާތާ އިރުޝާދު ދެމުން ގެންދާނެ މި ދިމާވާ ބައެއް ކަންކަމުގަ. މި އިންޓަރނޭޝަނަލީ ރިކޮގްނައިޒް ކޮމިޓީއެއް ކޮމިޓީއަކީ. މި ދެން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ހާދިސާ ދިމާވެގެން އުޅޭއިރުގަ އެންމެ ފުރަތަމަވެސް ބަލަނީ އެ ހާދިސާ ދިމާވެގެން އުޅޭ އެ ލޮކޭޝަނަށް އެންމެ އަވަހަށް ފޮނުވާލެވެނީ ކޮން ހިސާބަކުން އުޅަނދެއްތޯ. އެގޮތަށް ބަލާއިރުގަ ބައެއް ފަހަރު އަޅުގަނޑުމެން ކޯސްޓް ގާޑު ނޫން އާއްމުންގެ އެހީތެރިކަން ވެސް ހޯދަން އެބަޖެހޭ، ކާރީގަ އޮންނަ ރިސޯޓެއްގެ އެހީތެރިކަން ވެސް ހޯދަން އެބަޖެހޭ. ހާދިސާއެއް ދިމާވެގެން އުޅޭއިރުގަ ހާއްސަކޮށް ޑިސްޓްރެސްއެއްގަ ބަޔަކު އުޅޭއިރުގަ އެ ބަޔަކަށް އެންމެ ފުރަތަމަ އެހީތެރިވުން އެއީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މަސްއޫލިއްޔަތަކީ. އެގޮތުން އާއްމުންގެ މި އެއްބާރުލުން ވެސް މިކަމުގަ ލިބޭކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު މި އެއްބާރުލުން ލިބޭ ބައެއް މަސްވެރިން ރާއްޖޭގެ. ރާއްޖޭގެ މަސްވެރިން ވެސް އަޅުގަނޑުމެންނަށް ހާއްސަކޮށް މިކަހަލަ ހާދިސާ ދިމާވެގެން އުޅޭ އެ ބައެއްގެ ފަރާތުން އެހީތެރިކަން އެދިއްޖެ ނަމަ ވަރަށް ފުރިހަމަ އެއްބާރުލުން ދޭކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނަށް ތި ހިއްސާކޮށްދިން މައުލޫމާތަށްޓަކައި. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ގާއިމްވެ ހިދުމަތް ދޭނަމޭ. މީހުންނާ މުދާ ސަލާމަތްކުރުމަށް ހިންގާ އޮޕަރޭޝަންތަކުގެ އިތުރުން، ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ބެލެހެއްޓުމުގަ ކޯސްޓް ގާޑުގެ ޝިޕްތައް ހަރަކާތްތެރިވޭ. މިގޮތުން ކޯސްޓް ގާޑުގެ ޝިޕްތައްވެސް ހަރަކާތްތެރިވަނީ އެމްއާރްސީސީގެ ދަށުން. މިއާއެކު ހާލަތާ ގުޅޭގޮތުން ކޯސްޓް ގާޑުގެ ބޮޑެތި ޝިޕްތައް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ދަތުރުކުރޭ. ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރުން ދިވެހި ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ކޯސްޓް ގާޑުން ފޯރުކޮށްދޭ މި ޚިދުމަތްތަކަކީ ހަމަ މި ހުރިހާ ރައްޔިތުން ވެސް ބަލައިގަންނަ އަދި އެ ރައްޔިތުންނަށް އެކަމުގެ ހުރި ނުރައްކާތެރިކަމާ އެކަމުގަ ކުރައްވާ ބުރަ މަސައްކަތް އިހުސާސް ކުރެވޭ މަސައްކަތްތަކެއް. އެހެންކަމުން އަޅުމެން މިހާ ހިސާބުން މި ޕްރޮގްރާމްގަ މި ބައްދަލުކޮށްލަނީ ކޯސްޓް ގާޑުގެ ޕްރިންސިޕަލް ޑައިރެކްޓަރ ލެފްޓިނެންޓް ކާނަލް އަޙްމަދު މުޖްތަބާ. މުޖްތަބާ ވިދާޅުވެދެއްވާނެތޯ އަޅުމެންނަށް މި އާއްމުންނަށް މި ފެނިގެން ދަނީ ކޯސްޓް ގާޑުގެ ބޭފުޅުން މައިގަނޑު ގޮތެއްގަ ހާދިސާ ހިނގައިފި ނަމަ މި އެޓެންޑްވެ އެމީހުންނަށް އެހީތެރިވެދޭތަން. ކޮބައިތޯ ކޯސްޓް ގާޑުގެ މަސައްކަތްތަކަކީ ކޮން ކަހަލަ މަސައްކަތްތަކެއްތޯ؟ ތަފާތު މަސައްކަތްތަކެއް އެބަ ކުރެވިގެން ދާތަން ފެނިގެން ދޭ. އަޅުމެން ދެއްވާނެތޯ މިކަމުގެ ތަފްސީލް؟ ކޯސްޓް ގާޑަކީ މި ސިފައިންގެ ކަނޑުގެ ބާރު. ދެން ސިފައިންގެ ކަނޑުގެ ބާރެއް ގޮތަށް އަސްކަރީ މި ބައެއް ގޮތަށް އަޅުމެން މި ތިބީ. އެހެން ނަމަވެސް ކޯސްޓް ގާޑަކީ ވަކި އެހެން ބެނައިން އޮޕަރޭޝަންސްތަކެއް ވެސް ކުރަމުންދާ މި ސިފައިންގެ އޯގަނައިޒޭޝަނެއް. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އޭގެ ތެރޭގަ މި ކަނޑުމަތީގަ ހާލުގަ ޖެހޭ ރައްޔިތުންގެ މުދަލާ ފުރާނަ ސަލާމަތްކުރުން. އަދި އޭގެ އިތުރަށް މި ކަނޑުގެ މާހައުލު ރައްކާތެރިކުރުން. މި އަޅުމެން އާއްމު ގޮތެއްގަ މި ކިޔަނީ ކަނޑުން ރައްޔިތުންނަށް ކުރިމަތިވާ ނުރައްކާތަކާ އަދި ރައްޔިތުންގެ ފަރާތުން ކަނޑުމައްޗަށް މިއަންނަ ނުރައްކާތެރިކަމުން ރައްކާތެރި ކުރަން އޮންނަ މި ބާރެއް މި ހަގީގަތުގަ ކޯސްޓް ގާޑަކީ. ދެން އަޅުގަނޑު މި ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ކޯސްޓް ގާޑުގެ ދައުރު މި ވަނީ ވަރަށް ބޮޑަށް ޑިފައިން ވެގެން ގޮސް. މިގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން މި އަހަރު މި ވަނީ ކޯސްޓް ގާޑުގެ މި ވަރަށް ބޮޑަށް ދައުރު ޑިފައިން ވެފަ. އެއީ މިއަހަރު ނިކުމެގެން ދިޔަ އެމްއެންޑީއެފްގެ ކެޕްސްޓޯން ޑޮކްޓްރިންގެ ތެރެއިން ކޯސްޓް ގާޑް އަދި ސިފައިންގެ ތެރޭގަ މި އަނެއް މިޝަންތައް ބެހިގެން ދާ ގޮތް، ހާއްސަ ގޮތެއްގަ ރޭންޖް އޮފް މިލިޓަރީ އޮޕަރޭޝަންސް. އޭގެ ތެރޭގަ ކޯސްޓް ގާޑަށް ވެސް މި ވަނީ ކޯސްޓް ގާޑް މި ހިންގާ އެންމެ ބެނައިން އޮޕަރޭޝަންގެ ތެރެއިން މި އާއްމު މުއައްސަސާތަކަށް އެހީތެރިކަން ދިނުމާ އަދި އޭގެ އިތުރަށް ގާނޫނު ތަންފީޒު ކުރުމާ ހަމައިން ގޮސް މި ސެކިއުރިޓީ އޮޕަރޭޝަންސް އަޅުމެން މި ކިޔާ ގައުމަށް ދިމާވާ އުދުވާނަކުން ރައްކާތެރި ކުރުމަށް ވެސް ހިންގަން ޖެހޭ އޮޕަރޭޝަންތަކަށް އަދި އެންމެ ފަހުން މި ހަނގުރާމަވެރި ހާލަތްތަކުގަ ހަރަކާތްތެރިވާންޖެހޭ ހަރަކާތްތެރިވުންތައް. އޭގެ ތެރެއިން އަޅުގަނޑުމެން ހާއްސަ ގޮތެއްގަ ކޯސްޓް ގާޑުން މިހާރު ޕީސް ޓައިމްގަ މި ގެންދަނީ އާއްމުންގެ މި މުދަލާ ފުރާނަ ސަލާމަތް ކުރުމަށް ހިންގާ އޮޕަރޭޝަންސްތައް. އަދި ހާއްސަ ގޮތެއްގަ މި އަނެއް ސީ އެމްބިއުލެންސްގެ ޚިދުމަތް އެއީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ކޯސްޓް ގާޑުގެ ޚިދުމަތެއް ގޮތުގަ މި ދެމުން ގެންދާ ޚިދުމަތެއް. ދެން މި ޚިދުމަތްތައް ފުޅާވެގެން މިހާރު މި ދާއިރު ކޯސްޓް ގާޑް ވެސް މި ދަނީ ހަމަ ރައްޔިތުންނަށް އެހީތެރިކަން ދިނުމަށްޓަކާ ފުޅާވަމުން. 1980ން ފެށިގެން މަޑުމަޑުން، މަޑުމަޑުން ކޯސްޓް ގާޑް ފުޅާވަމުން ގޮސް، ކޯސްޓް ގާޑް މި ވަނީ މިހާރު ހަމަ އެހެން ގައުމުތަކުގެ ވެސް މި އަނެއް ކޯސްޓް ގާޑެއް ގޮތަށް ތަރައްގީ ވެފަ. އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ހާއްސަ ގޮތެއްގަ ދިވެހިރާއްޖޭގެ ހާއްސަ ސަރަހައްދު ހިމާޔަތް ކުރުމަށާ ރައްކާތެރި ކުރުމާ އަދި ރާއްޖޭގެ ސަރަހައްދުގަ ހިނގާ ކަނޑުމަތީގަ ހިނގާ ކަންކަން ކަމުގަވެސް މި ރައްޔިތުންނަށް އެހީތެރިކަން ދިނުމުގަ ވަރަށް މުހިއްމު ދައުރެއް ކޯސްޓް ގާޑް ދަނީ އަދާ ކުރަމުން. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ މި އަނެއް މުވައްޒަފުން ތަމްރީނު ކުރުމަށާ އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ މި އަނެއް ދާއިރާތަކަށް މީހުން ތަމްރީނު ކުރުމަށް ވެސް އަޅުގަނޑުމެން މިދަނީ ހަމަ ކެނޑިނޭޅި މަސައްކަތް ކުރަމުން. އެހެންވީމަ މި ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ކޯސްޓް ގާޑަކީ ދިވެހިރާއްޖޭގަ މިވަގުތު އޮތް މި މެރިޓައިމް ލޯ އެންފޯސްމަންޓް އެންމެ ބޮޑު އެއް މި ދާއިރާ. ހާއްސަ ގޮތެއްގަ މި ކަނޑުމަތީގަ ދިމާވާ މި ހާދިސާތަކާ އަދި ކަނޑުމަތީގެ ސަލާމަތްތެރިކަމަށް މި އާއްމުން ހޭލުންތެރި ކުރުމަށް މިކަންކަމުގަ ވަރަށް އިސް ދައުރެއް ކޯސްޓް ގާޑު މިދަނީ ކުރަމުން. ހާއްސަ އޭގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ކަނޑު ދަތުރު ކުރާ ފަރާތްތައް އެމްޕަވަރ ކުރުމާ އަދި އޭގެ އިތުރަށް މި އެކި އެކި ގާނޫނުތަކުން ކޯސްޓް ގާޑަށް މަތިކޮށްފަ މި ޒިންމާތަކާ މި ވާޖިބުތައް މަސްއޫލިއްޔަތުތައް އަޅުގަނޑުމެން އަދާކުރުމަށްޓަކާ ވަރަށް ބުރަކޮށް މިދަނީ ކެނޑިނޭޅި މަސައްކަތް ކުރަމުން. ދެން މި އާ އަހަރެއް ފެށިގެން މިދިޔަ. ދެން ތިބޭފުޅުންގެ ޚިދުމަތުގަ ވެސް އާ އަހަރެއް މި ފެށުނީ. ކޮބައިތޯ މި އަހަރުގެ ޕްލޭންތައް ހުރީ ކޮން ގޮތަކަށްތޯ ޚިދުމަތްތައް ފުޅާކުރުމަށްޓަކާ ނޫނަމަ ތިބޭފުޅުންގެ ޚިދުމަތްތަކުގެ ފެންވަރު ރަނގަޅުކުރުމަށް؟ އަޅުގަނޑުމެން މި ދަނީ މި ކުރިއަށް އޮތް 5 އަހަރަށް މި އިސްތިރާޖީ ޕްލޭނެއް ވެސް އެކުލަވާލައިގެން، ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެން ބޭނުންވަނީ ސިފައިންގެ ތެރޭގަ މިހާރު މި ކޯސްޓް ގާޑަކީ މި ތްރީ ޑައިމެންޝަނަލް ހާއްސަ ގޮތަކަށް ކަނޑު އަޑިއާ، ކަނޑު މައްޗާ އަދި ވައިގެ މި ޚިދުމަތް ފުޅާ ކުރެވި ރައްޔިތުންނަށް މި ފުރިހަމަ ގޮތެއްގަ މިހާރު މިދޭ ޚިދުމަތް ވެސް ފުރިހަމަ ގޮތެއްގަ ދެވޭނެ ގޮތަކަށް ބައްޓަން ވެގެން ދާނެ މި ފޯސްއެއް ގާއިމް ކުރުން ކަމަށް ވާތީ. އެހެންވީމަ އެކަން މި ދަނީ ހަމަ ވަރަށް ބާރު ސްޕީޑެއްގަ ކުރަމުން. އޭގެ ތެރޭގަ މި ގިނަ އަދަދެއްގެ އުޅަނދު ހޯދުމާ، ސައިޒް ބޮޑެތި އުޅަނދު ފަހަރު ހޯދުމާ އަދި އަޅުގަނޑުމެންގެ ސަޕޯޓް ސްޓްރަކްޗަރ ގާއިމް ކުރުމުގެ މަސައްކަތް ވަރަށް ބާރު މިނެއްގަ މިހާރު މިދަނީ ކުރިއަށް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނަށް ތި ހިއްސާކޮށްދިން މައުލޫމާތަށްޓަކާ. އަދި އަޅުމެން މި ވާހަކަ ދައްކާލީ ކޯސްޓް ގާޑްގެ ޕްރިންސިޕަލް ޑައިރެކްޓަރ. ޕްރިންސިޕަލް ޑައިރެކްޓަރުގެ ވާހަކަފުޅުގައި ވެސް އަޅުމެންނަށް ހާމަވެގެން މިދިޔައީ ކޯސްޓް ގާޑަކީ ހަމައެކަނި މި ހާލުގަ ޖެހޭ މީހުން ސަލާމަތް ކުރުމުގެ މަސައްކަތުގަ ހަރަކާތްތެރިވާ ފަރާތެއް ނޫންކަން. މީގެ އިތުރުން ވެސް ހަމަ ތަފާތު ވިންގްތަކުން ތަފާތު ޚިދުމަތްތަކެއް ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ކުރަމުން ދާކަން އަޅުމެންނަށް އެނގިގެން މިދިޔައީ. އެހެންކަމުން އަޅުމެން ހަމަ ޕްރޮގްރާމްގެ ދެން މިއޮތް ބައިގަ ހަމަ އެކި އެކި ވިންގްތަކުގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން ތިބޭފުޅުންނަށް ހަމަ މައުލޫމާތުތައް ހިއްސާކޮށްލާނަން. ނަފްސަށް ވުރެން ކުރިޔަށް ޤައުމު އިސްކޮށް އެހީތެރިވާނަމޭ. އެމްއެންޑީއެފް ކޯސްޓް ގާޑުގެ އެންމެ ގިނަ އަދި އެންމެ ބޮޑެތި އޮޕަރޭޝަންތަކަކީ ކަނޑުމަތީގެ ހާދިސާތަކުގަ މީހުންގެ މުދަލާ ފުރާނަ ސަލާމަތްކުރުމަށް ހިންގޭ އޮޕަރޭޝަންތައް ކަމުގަ ވާއިރު، އެފަދަ އޮޕަރޭޝަންތަކުގަ އަމަލީ ގޮތުން އެންމެ ބޮޑު ދައުރެއް އަދާކުރާ އެއްބަޔަކީ ކޯސްޓް ގާޑުގެ ޑައިވަރުން. މިގޮތުން މީހުން ކަނޑަށް ގެއްލުމާ އުޅަނދުފަހަރު އަޑިއަށް ދިއުމުގެ ހާދިސާތަކާ ގުޅިގެން މިހާތަނަށް ކޯސްޓް ގާޑުން ބޮޑެތި އަދި ގިނަ އޮޕަރޭޝަންތައް ވަނީ ހިންގާފަ. ރާއްޖޭގެ އެތެރެވަރިތަކާ މާކަނޑުތަކުގަ ކޯސްޓް ގާޑުގެ ޑައިވަރުން މީހުންނާ މުދާ ސަލާމަތްކުރުމުގެ ކާމިޔާބު އެތައް އޮޕަރޭޝަނެއް ހިންގާފަވާއިރު، އެއީ ގޮންޖެހުން ބޮޑު އޮޕަރޭޝަންތަކެއް. ކޯސްޓް ގާޑުގެ މަސައްކަތްތަކުގެ ތެރެއިން ކޯސްޓް ގާޑުގަ މި ހިމެނޭ ޑައިވަރުންގެ މަސައްކަތަކީ މީ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މަސައްކަތެއް. މި މަސައްކަތުގަ މި އެކި އެކި މި ހާދިސާތަކާ ގުޅިގެން ޑައިވަރުން ހަރަކާތްތެރިވާއިރު، އަޅުމެން މިހާރު މި ބައްދަލުކޮށްލަނީ އެމަޖެންސީ ރެސްޕޮންސްގެ ސްކޮޑްރަން ކޮމާންޑަރ މޭޖަރ ޔޫސުފް ނިޝާރަށް. ވިދާޅުވެދެއްވާނަންތޯ ތި ބޭފުޅުންގެ މަސައްކަތްތައް ރޭވިފަ ވަނީ ކޮން ގޮތަކަށްކަން އަދި މިހާރު މި ޒަމާނަށް އަންނަ ބަދަލުތަކާއެކު ތި ބޭފުޅުންގެ މަސައްކަތްތައް ބައްޓަން ކުރެވިފަ ވަނީ ކޮން ގޮތަކަށްކަން؟ އައްސަލާމު ޢަލައިކުމް. ކުރިން ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެންނަށް މި އަންނަ ހާދިސާތަކަކީ ކޯސްޓް ގާޑަށް އަންނަ ހާދިސާތަކުގެ ތެރެއިން ބަޔަކަށް ކާންޏާ 90% ހާދިސާއަކީ އަޅުގަނޑުމެންގެ ޔުނިޓް އިންވޯލްވް ވާން ޖެހޭ ހާދިސާތައް. އެތެރެ ފަރަށް އެރިޔަސް، ދޯންޏެއް އަޑިއަށް ދިޔަސް، ދޯންޏެއް ބަންޑުން ޖަހާލިޔަސް، ނޫނީ ކަނޑަށް މީހަކު ގެއްލުނަސް، ނޫނީ ފަތުރުވެރިން ގެއްލިޔަސް. އެއީ އަޅުގަނޑުގެ ބޮޑު ބައި ފޯކަސް ކުރޭ ހެން މީނަނީ ކަނޑުގެ އަޑިއަށް. މިހެން ބުނި ކަމުގަ ވިޔަސް ފެންމަތި ވެސް އިންނާނެ. ބުނާހެން ފަރަށް އަރާފި ކަމަށް ވަންޏާ އެއްޗެއް ސެލްވޭޖް ކުރުމަށް އެހީތެރިވުމާ، އަނެއްކާ އެއްޗެއް ދިޔަވާ ކަމަށް ވަންޏާ އެއްޗެއް ފެން މި ޕަމްޕު ޖަހައިގެން ހިއްކުމާ، ދެން މީހަކު ގެއްލިއްޖެ ކަމަށް ވަންޏާ އަޑީގަ ހޯދުމާ ކަންތައްތަކީ ވެސް ހަމަ އަޅުގަނޑުމެންގެ ކޯސްޓް ގާޑް ޑައިވިން ޔުނިޓުން ހަރަކާތްތެރިވާ ކަންތައްތައް. އެހެން ފުދޭވަރެއްގެ ބޮޑު ބަޔަކީ ހަމަ އަޅުގަނޑުމެންގެ ޑައިވަރުން އަނެއް ހަރަކާތްތެރިވަމުން އަންނަ ކަންތައްތައް މި ދިމާކަންޏާ. ދެން ފުރަތަމައިނުން އަޅުގަނޑުމެންނަށް ކޯލް އެމްއާރްސީސީން އައުމާ އެއްކޮށް، އެމްއާރްސީސީން އަޅުގަނޑުމެން ކައިރި ބުނާނެ މި ކޮންކަހަލަ ހާދިސާއެއްކަން. އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް ފަރަށް އަރައިގެންތޯ އެއްޗެއް އުޅެނީ، ނޫނީ އެއްޗެއް ދިޔަވަނީތޯ، އޮޑިއެއް ބަންޑުން ޖަހާލައިގެން ނޫނީ މީހަކު ގެއްލިގެންތޯ އުޅެނީ. ދެން އެ ލިބޭ މައުލޫމާތަކަށް ބަލާފަ އަޅުގަނޑުމެންގެ ޓީމް އެކޮޅުން ތައްޔާރުވާނީ އެ ސައިޓް ސީނަކަށް ދާން. އެހެންކަންޏާ ޕަމްޕު ބޭނުންވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ޑައިވަރުން އެހެން ޕަމްޕު ހިފައިގެން، މީހަކު ގެއްލިގެން އުޅޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ޑައިވަރުން ތައްޔާރުވާނީ އެ މީހާ ހޯދުމަށް އެ ބޭނުންވާ ހުރިހާ އާލާތްތަކެއް ހިފައިގެން އަޅުގަނޑުމެން ތައްޔާރުވެގެން އެ ސީނަށް ދާނީ. ދެން ދިޔުމާއެކު އަޅުގަނޑުމެން ހަމަ މިކޮޅު އެމްއާރްސީސީއަށް ކޯޑިނޭޓް ކުރަމުން ގެންދާނެ އިތުރު މައުލޫމާތު އަޕްޑޭޓް ވަމުން ދާ ވަރަކަށް. ދެން މައިގަނޑު ގޮތަކަށް މި ވިއްސާރަ މޫސުމުގަ ވެސް މިފަދަ ހާދިސާތައް ކުރިމަތިވޭ. ކިހިނެއްތޯ ތިބޭފުޅުން އެފަދަ މި ވަގުތެއްގަ ކޮންކަހަލަ ގޮތަކަށްތޯ ހަރަކާތްތެރި، ކޮންކަހަލަ ދަތިތަކެއްތޯ ތިބޭފުޅުން މައިގަނޑު ގޮތަކަށް؟ މޫސުން ގޯސްވެއްޖެ އަދި ހަމަ އަޅުގަނޑުމެންނަށް އުނދަގޫވާނެ ގަދަ ކަނޑެއްގަ މަސައްކަތް ކުރާ ކަންތައްތަކެއް. ހަމަ އެއްގޮތަކަށް ހަމަ އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރާނެ ހަމަ ކަނޑު މަޑުއިރު ވެސް ހަމަ ކުރާ އުސޫލުން މަސައްކަތް ކުރަމުން ދާނެ. އޭގެ އިތުރަށް އަޅުގަނޑުމެން ނަގާނެ ޕްރިކޮޝަނަކަށް އިންނާނެ އަޅުގަނޑުމެންގެ ސޭފްޓީ މިންގަނޑުތަކާ އެއްޗެހި އަޅުގަނޑު ތަންކޮޅެއް ބޮޑަށް މި ހިއްލާލަން ޖެހޭނެ މޫސުން ގޯސްވާ ކަމަށް ވަންޏާ. ހަމަ އަޅުގަނޑުމެންގެ މީހުން ވެސް ހަމަ ގެއްލުމުގެ ޕޮސިބިލިޓީ އޮންނާނެ ކަނޑު ގޯސް އިރު އަޅުގަނޑުމެން ޑައިވް ކޮށް ކަންތައް ކުރާ ކަމަށް ވަންޏާ. ދެން ކުރާ މަސައްކަތަކީ ވެސް އެ މޫސުމާ ގުޅިގެން ކުރެވޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ މަސައްކަތް ވެސް ކުރިއަށް ގެންދާނެ. އެހެން ނޫނިއްޔާ ހަމަ ގާތްގަނޑަކަށް ހަމަ އެއްކަމެއް އަޅުގަނޑު މޫސުން ގަދަވިޔަސް މި މަޑުކޮށް އޮތަސް ކުރަމުން ގެންދާނެ. އެއްގޮތަކަށް ތައްޔާރު ގެންދާނެ. ދެން އަޅުގަނޑުމެން މިހާރު މި ޒަމާނީ ގޮތަށް އަޅުގަނޑުމެންގެ މީހުން ތަމްރީނު ކުރަމުން ދާއިރު ބޮޑަށް އިތުރަށް ފުނަފިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ މި ޑައިވަރުން މިހާރު ތަމްރީނު ކުރަމުން މި ގެންދަނީ ޓެކްނިކަލް ދާއިރާއިން ވެސް. އެއީ ހަމަ އަޅުގަނޑުމެން ކެޕޭސިޓީ އިތުރަށް ބިލްޑް ކުރުމަށްޓަކާ. މިހާރު ވެއްޖެ އަޅުގަނޑުމެން އެތެރެވަރިން ވެސް ހަމަ ވަރަށް ފުން އަތޮޅުތައް އެބަހުރި އަޅުގަނޑުމެން ތެރޭ. ހާއްސަކޮށް 80 މީޓަރު، 75 މީޓަރު އެބަހުރި. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ވަރަށް ބޮޑު ޗެލެންޖެސް އެބަހުރި އެހާ ފުނަށް ދާން އަޅުގަނޑު ނޯމަލް އެއާގަ ޑައިވް ކުރާ ކަމަށް ވަންޏާ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން މިހާރު މިދަނީ ޓެކްނިކަލް ދާއިރާ މަޑުމަޑުން އަޅުގަނޑުމެން ޕްރޮސެސް މި ފިޔަވަޅު ނަގަމުން މިދަނީ އަޅުގަނޑުމެން ކެޕޭސިޓީ ބިލްޑް ކުރުމަށްޓަކާ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ ޔުނިޓަށް ހަމަ ރެސްޕޮންސް ކުރަން ޖެހޭ ކަމެއް މި އޮއިލް ސްޕިލްއެއް ކަހަލަ ކަމެއް ދިމާވި ކަމުގަ ވިޔަސް. އެހެން ވެއްޖެ އަޅުގަނޑުމެން ހަމަ ކަމާ ބެހޭ ފަރާތްތަކާ ނޫނީ އަޅުގަނޑުމެންގެ ލީޑަޝިޕުން ކުރިއަށް ގެންދަނީ މި އެ އަޅުގަނޑުމެން ކެޕޭސިޓީސް ބިލްޑް ކުރަން. އެ މިސާލަކަށް އޮޑިއެއް ފަޅައިގެން ނޫނީ ދޯންޏެއް ފަޅައިގެން ގޮސް ތެޔޮތަކެއް ބޭރުވި ކަމުގަ ވި ކަމުގަ ވެސް އެއަށް ޓެކްލް ކުރެވޭ ކަންތައްތައް ކުރުމަށްޓަކާ. ދެން ސެލްވޭޖަކީ ހަމަ ވަރަށް ބޮޑު ބައެއް. އެހެންވީމަ ސެލްވޭޖް ދާއިރާއިން ވެސް އަޅުގަނޑުމެން އިތުރަށް އާލާތްތައް ހޯދާ ކަންތައްތަކާ އެއްޗެހި ކުރަމުން މިދަނީ. ދެން ކުރާ މަސައްކަތަށް ބަލާފި ކަމަށް ވަންޏާ، ފުނަށް ބަލާފި ކަމަށް ވަންޏާ، މިހާރު އަޅުގަނޑުމެންނަކަށް މާ ބޮޑު އަނެއް އެތެރެވަރިން ވެއްޖެ ކަމަށް ވަންޏާ ވަރަށް ފަސޭހައިން ޑައިވް ބޭނުންކޮށްގެން އެބަ ކަންތައް ރެސްކިއު ކަންތައް ކުރޭ އެބަ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ ބޭނުންކުރާ އާރްއޯވީއެއް ވެސް. އެވެސް ވަކި ޑެޕްތަކަކަށް މި ޑައިވް ކޮށްގެން ސަރޗް ކުރުމާ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ބޭނުންކުރާ އާލާތެއް މިހާރުވެސް އެ ކަންތައް ކުރާ ކަމަށް ވަންޏާ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން މީހުން އަޅުގަނޑުމެންގެ މި ރީޖަންއެއްގަ އެއްގޮތަކަށް މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ އިންޑިއާ ނޫނީ ލަންކާ މީހުންނަކަށް މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިކޮޅުގަ ހިންގާ އަޅުގަނޑުމެންގެ މި ޑައިވިން ކޯހެއް ވެސް. އެއީ އަޅުގަނޑުމެން ހަމައެކަނި ހިންގާ އިންޓަރނޭޝަނަލް ކޯހެއް. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ތެރޭ ބައިވެރިވާނެ ބޭރު ގައުމުތަކުގެ ބައިވެރިން ވެސް އަޅުގަނޑުމެންނާ އެއްކޮށް ޑައިވް ކުރުމަށްޓަކާ. އެހެންވީމަ އެވެސް އަޅުގަނޑުމެންގެ ދާއިރާ ފުޅާ ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް ރޭވިގެން ހަމަ ކުރިއަށް ދާ ކަމެއް. މި ބުނާ ކަމެއް ދިމާވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ޖޮއިންޓް އެކްސަސައިޒް ކުރާ ކަމަށް ވަންޏާ އެންމެ އެއްކޮށް ދާނެ. ދެން އޭގެ އިތުރަށް ފާހަގަކޮށްލަން އަޅުގަނޑު ބޭނުން މިހާރު އަޅުގަނޑުމެން ވެސް މި ދެ ޓާސްކެއް މި އިންނަނީ. އެއް ޓާސްކަކީ މިލިޓަރީ ސައިޑުން އަންނަ އޮޕަރޭޝަން ޓާސްކްތަކާ ދެން ލޯކަލް މި ސިވިލިއަން ސައިޑުން އަންނަ ކަންތައްތައް. ދެން މީގެ ބޮޑު ޕޯޝަނެއް މި އިންނަނީ ހަމަ ސިވިލިއަން ސައިޑަށް. އަޅުގަނޑު ކުރިން މި ފާހަގަކުރި ގޮތަށް އެޗްއީއާރް ފަހަރަށް ދިޔުމާ ކަނޑުދަތުރުފަތުރު ކުރާ މީހުން ގިނައީމަ. ދެން އޭގެ އިތުރަށް މިލިޓަރީ ސައިޑުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އިންނާނެ އެސައިން ކޮށްފަ އިންނަ ޓާސްކެއް. އެއީ ބަޔަކު އަރުވާ، އެއްގަމު ކަނޑުމަގުން ތަނަކަށް އަރުވާ ކަމަށް ވަންޏާ އެ ސަރަހައްދު ކްލިއަރ ކުރުމާ އަޅުގަނޑު ކޮމްބެޓް ޑައިވަރސް ބޭނުންކޮށްގެން، ކޮމްބެޓް ލެވެލްއެއްގަ އަޅުގަނޑުމެންގެ ޑައިވަރުން ހަމަ ތިބޭނެ ތަމްރީނު ކުރޭ. އޭގެ ދާއިރާއިން އަޅުގަނޑުމެންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ކަމެއް ބޭނުންވެއްޖެ ކަމަށް ވަންޏާ އޭތި އަޅުގަނޑުމެންގެ އެހެން ޔުނިޓްތަކަށް ފޯރުކޮށްދޭ ވަރަށް އަޅުގަނޑުމެން ޔުނިޓުން ހަމަ ރެސްޕޮންސް ކުރަމުން ދާނެ. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. ޝުކުރިއްޔާ. މީނަލަ ޖަޒީރާ ޝަރަފުވެރި ސިފައިންގެ ބާރޭ ޤަދަރުވެރި. ހާދިސާތަކާ ކާރިސާތަކުގަ ކަނޑުގެ މަގުން ކުރަންޖެހޭ މަސައްކަތާ އެއްވަރަށް ވައިގެ މަގުން ވެސް ގިނަ މަސައްކަތްތަކެއް ކުރަންޖެހޭ. މިގޮތުން ކޯސްޓް ގާޑުގެ އޭވިއޭޝަން ޑިޕާޓްމަންޓަކީ ވައިގެ މަގުން އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ ޒިންމާ އުފުލާ ފަރާތް. މިއާއެކު ގެއްލޭ އުޅަނދުފަހަރާ މީހުން ހޯދުމުގެ މަސައްކަތުގަޔާ ވައިގެ މަގުން ހިންގޭ ސަރވޭލަންސް އޮޕަރޭޝަންތަކުގަ މި ޑިޕާޓްމަންޓުން ބޮޑު ހިއްސާއެއް އަދާކުރޭ. ކޯސްޓް ގާޑްގެ މަސައްކަތްތަކުގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލެވޭ މުހިއްމު އެއް މަސައްކަތެއް މި ވައިގެ މަގުން މި ކުރެވެނީ. ވައިގެ މަގުން މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން އަޅުމެން މި ބައްދަލުކޮށްލަނީ ކޯސްޓް ގާޑް އޭވިއޭޝަން ސްކޮޑްރަންގެ ކޮމާންޑަރ ކެޕްޓަން އާޒިމް ޝަރީފަށް. އާޒިމް ޝަރީފް ވިދާޅުވެދެއްވާނެތޯ ތިބޭފުޅުންގެ މި ޚާއްޞަ ގޮތެއްގަ ކޯސްޓް ގާޑުން ވައިގެ މަގުން މި ކުރިއަށް ގެންދާ އޮޕަރޭޝަންތަކުގެ މި ތަފްސީލް މައުލޫމާތުކޮޅެއް؟ ވައިގެ ހިދުމަތް ސިފައިންގެ އެކި ދުވަސްވަރެއްގެ ގޮތްގޮތަށް ކުރިއަށް ގެންދެވިފައިވޭ. އޭގެ އަޅުގަނޑު ފާހަގަކޮށްލަނީ އެންމެ ފުރަތަމަ ސިފައިންގެ ޕައިލެޓުން ގެނެވުނު ހިސާބު އެއީ ލެފްޓިނެންޓް ކާނަލް އިބްރާހިމް ރަޝީދާ ކެޕްޓަން ޝާމް ހިދުމަތަށް ގެނެވުނު ހިސާބު 1983 ވަނަ އަހަރު ގެނެވުނު ހިސާބު. އެއީ ފުރަތަމަ ޕައިލެޓުން އައިސް ސިފައިން ޕައިލެޓުންގެ ހިދުމަތް ފޯރުކޮށްދޭން ފެށި ކަމަށް ބެލެވޭ. ދެން ހަމަ އެއާއެކު މި 1991 ވަނަ އަހަރު ކޯސްޓް ގާޑުގެ ދަށަށް ކޯސްޓް ގާޑް އެއާވިން، އެއާވިން ގޮތުގަ އެމްއެންޑީއެފް އެއާވިން ބަދަލުވެގެން މިދިޔަ ކޯސްޓް ގާޑް އެއާވިން ގޮތުގަ. ހަމަ 94 ވަނަ އަހަރު ނަމަވެސް ވަނީ މި އަނެއް އުވާލެވިފަ، ހިދުމަތް މެދުކެނޑިފަ ވަނީ. ހަމަ އެއާއެކު ފަހުގެ ތާރީހެއްގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކޮށްލެވުނީ މި ފަހުގެ ތާރީހެއްގަ ވައިގެ ހިދުމަތް ފެށިފަ މި ވަނީ 2009 ވަނަ އަހަރު އިންޑިއާ ސަރުކާރުން ގެނެވުނު ހެލިކޮޕްޓަރު ގެނެވުނު ހިސާބު. ހަމަ އެ ހިދުމަތް ރަސްމީ ސިފައެއްގަ ފެށިފަ މި ވަނީ 2010 ވަނަ އަހަރު 21 އޭޕްރީލް ވަނަ. އަދި މީގަ އަނެއް އަޅުގަނޑުމެންނަށް އަނެއް ހިދުމަތު، ވައިގެ ހިދުމަތް މި މައިގަނޑު ގޮތެއް މިދަނީ ދިވެހިރާއްޖޭގެ ހާއްސަ އިޤްތިޞާދީ ސަރަހައްދު ބެލެހެއްޓުމަށާ ބަލިމީހުން ރާއްޖޭގެ އެއްތަނުން އަނެއްތަނަށް އުފުލުމަށް އަދި ހަމައެއާއެކު ހާލުގަ ޖެހޭ މީހުންނަށް އެހީތެރިވުމުގަ ކޯސްޓް ގާޑް ވައިގެ މަގުން އެކި ގޮތްގޮތުން އެހީތެރިވަމުން މިދަނީ. މީގެ ތެރޭގަ އަޅުގަނޑުމެން ލިބިފައިވާ އިންޑިއާގެ ސަރުކާރުން ހަދިޔާކޮށްފައިވާ ދެ ހެލިކޮޕްޓަރާ އަދި ހަމައެއާއެކު މި ޓީއެމްއޭ މޯލްޑިވިއަން މި ފަރާތްތަކާ ގުޅިގެން ވައިގެ މަގުން މެރިޓައިމް ސަރވެލެންސް ހިންގުމުގައި ކޯސްޓް ގާޑް އޭވިއޭޝަނުން މި ދަނީ ކުރިއަށް ގެންދަމުން. ކޯސްޓް ގާޑް އޭވިއޭޝަނުގަ މިވަގުތު ސިފައިންގެ ޕައިލެޓުންނާ ސިފައިންގެ އިންޖިނިއަރުން އަންނަނީ ތަމްރީނުވެ، މި މަސައްކަތުގެ އަމަލީ ތަޖުރިބާ ނަގަމުން. މިގޮތުން އަޅުގަނޑުމެންގެ މަސައްކަތުގެ އަމަލީ ތަޖުރިބާ ފެށިގެން ގޮސްފައިވަނީ މި އަހަރު އަޅުގަނޑުމެން ސޮއިކުރެވުނު މޯލްޑިވިއަންއާއެކު ސޮއިކުރެވުނު ފަހުމުނާމާގެ ދަށުން އަމަލީ ގޮތުން މިހާރު އިންޖިނިއަރުން ވަނީ މައިދާނަށް ނުކުމެ އަދި ވަރަށް ދާދި އަވަހަށް މި އަޅުގަނޑުމެންގެ ޕައިލެޓުން ވެސް ތަމްރީނު ފެށިގެން ދާނެ. މި މޯލްޑިވިއަންގެ ހަމަ ވައިގެ އުޅަނދުތަކުގަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން ދާނެ. ހަމައެއާއެކު ކުރިމަގަށް މި އޭވިއޭޝަން ކުރިމަގަށް ވިސްނާއިރު އަޅުގަނޑުމެން މި ކުރިއަށް 5 އަހަރު ތެރޭގަ ވައިގެ އުޅަނދުތައް ސިފައިންގެ ހިދުމަތަށް ގެނައުމަށްޓަކާ އެކި ގޮތްގޮތުން މަޝްވަރާ ކުރެވި މި ކުރިއަށް އެބަ ގެންދޭ މަސައްކަތް ކުރެވެމުން ގޮސް. ދެން މީގަ މި އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ އަނެއް ކަންތައް މިހާރު މި ދެ ހެލިކޮޕްޓަރު ބޭނުންކޮށްގެން ހިންގިފަ ހުރި މެޑިވެކް އޮޕަރޭޝަންތަކަށް ބަލާއިރު، މެޑިވެކް މި ކިޔަނީ ބަލިމީހުން އެއްތަނުން އަނެއްތަނަށް އުފުލުން. މީގެ ތެރޭގަ މި ފާއިތުވި 10 އަހަރު މި ގާތްގަނޑު ގޮތެއްގަ އެވްރެޖްކޮށް އައިސްފަ މިވަނީ އަހަރަކު 12 ނޫނީ 13 ނޫނީ 15 މީހަކާ ވަރު. އެހެންނަމަވެސް މި އަހަރު 2019 ވަނަ އަހަރު އަނެއްކާވެސް މި ދެ ހެލިކޮޕްޓަރު ބޭނުންކޮށްގެން ހިދުމަތް ފެށުމާ އެއްކޮށް، ކުޑަކުޑަ މެދުކެނޑުމެއް ދެ ހެލިކޮޕްޓަރު ބޭނުންކޮށް ހިދުމަތް ފެށުމާ އެއްކޮށް މިހާރު ވަނީ މިއަދު ތިން ހަތަރު ގުނައެއް އިތުރުވެފަ. މިގޮތުން ފާހަގަކޮށްލަނީ މި އަހަރު މިހާތަނަށް އައިއިރު 77 މެޑިކަލް އިވެކުއޭޝަން ހިންގިފަ. އަދި މީގެ ތެރޭގަ 83 ބަލިމީހުން ވަނީ މާލެ ގެނެވިފަ. އެ ރާއްޖޭގެ ކަންކޮޅުތަކުން އެމީހުންނަށް އިތުރު ފަރުވާ ދިނުމަށްޓަކާ. އެހެން މި ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ދެން ހަމަ އެއާއެކު ކޯސްޓް ގާޑުން ބޭނުންވާ މި މީހުން ކަނޑުމަތިން ގެއްލޭ މީހުން ހޯދުމުގެ ވެސް މީގެ ގިނަ އަދަދެއްގެ އޮޕަރޭޝަންތަކެއް މިއަހަރު ވަނީ ހިންގިފަ. އެހެން މިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އަދި ކުރިމަގުގަ މި ކޯސްޓް ގާޑު ހަމަ އިތުރަށް ތަރައްގީވެގެން ދާއިރު ކޯސްޓް ގާޑަށް ވައިގެ ޚިދުމަތެއް، ކޯސްޓް ގާޑަށް އަދި މުޅި އެމްއެންޑީއެފް މުޅި މުއައްސަސާ ދިވެހި ރައްޔިތުންނަށް އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ބޭނުންވާ، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ހިދުމަތް ފޯރުކޮށްދެވޭނެ ބައެއް ކަމަކަށް ވުން އެ އަޅުގަނޑުގެ މިޝަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ތި ހިއްސާކޮށްލެއްވި މުހިއްމު މައުލޫމާތަށްޓަކައި. ރާއްޖެއަކީ ވަކި ޖަޒީރާ ރަށްތަކެއްގެ ގޮތަށް އޮންނަ ގައުމަކަށް ވުމާއެކު، ކަނޑުދަތުރުފަތުރަކީ ދިވެހިންގެ ދިރިއުޅުމުގެ އެއްބައި. ޚާއްޞަކޮށް، ބަލިމީހުން ސިއްހީ ހިދުމަތްދޭ އެއް މަރުކަޒުން އަނެއް މަރުކަޒަށް އުފުލުމުގަ ކޯސްޓް ގާޑުގެ ސީ އެމްބިއުލާންސްގެ ޚިދުމަތަކީ މިއަދު އެއާ ނުލާ ސިއްހީ ހިދުމަތް ފުރިހަމަ ކުރެވެން ނެތް މުހިއްމު ވަސީލަތެއް. ޚާއްޞަކޮށް، އަވަހަށް ބަލިމީހުން އެއްތަނުން އަނެއްތަނަށް އުފުލަންޖެހޭ ހާލަތްތަކުގަ ވަރަށް އަވަހަށް ޚިދުމަތް ފޯރުކޮށްދިނުމުގެ ގޮތުން ކޯސްޓް ގާޑުގެ ހަތަރު އޭރިއާގެ ސްކޮޑްރަންތަކުގަވެސް ސީ އެމްބިއުލާންސްގެ އުޅަނދުފަހަރު ބޭނުން ކުރެވޭ. ކަނޑުގެ ބަނދަރުތައް ބެލެހެއްޓުމާ، ރާއްޖެއަށް ލަފާ އަދި ފުރާ އުޅަނދުފަހަރަށް ސަލާމަތީ ކަންކަން ބަލާ، ކްލިއަރެންސް ދިނުމުގަ ހަރަކާތްތެރިވަނީ ކޯސްޓް ގާޑުގެ ޕޯޓް އެންޑް ހާބަ ސެކިއުރިޓީގެ ސިފައިން. މިގޮތުން ރާއްޖެއަށް އެތެރެކުރެވޭ އެކިއެކި ކެމިކަލް އަދި ކޮންޓްރޯލްޑް ސަބްސްޓެންސް ރާއްޖެ އެތެރެކުރުމުގަ ދަމަހައްޓަންޖެހޭ މިންގަނޑުތައް އަދި މަނާކުރެވިފައިވާ މާއްދާތައް އެތެރެ ކުރެވޭތޯ ބަލާ ފާސްކުރުމާ އެފަދަ ތަކެތި ހިފެހެއްޓުމުގެ މަސައްކަތަކީވެސް ހަމަ ކޯސްޓް ގާޑުގެ ޕޯޓް އެންޑް ހާބަ ސެކިއުރިޓީގެ ސިފައިންގެ މަސްއޫލިއްޔަތުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ކޯސްޓް ގާޑުގެ މަސައްކަތްތަކުގެ ތެރެއިން އަޅުމެން ކުރިން ވެސް ފާހަގަކޮށްލި ފަދައިން ތަފާތު އެކިއެކި ކަންކަން މި ހިމެނިގެން ދަނީ އެކިއެކި ޑިޕާޓްމަންޓްތަކުގެ ދަށުން. މިގޮތުން ހަމަ މި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މި ހެދިފަވާ ޕޯޓްތަކުގެ ސަލާމަތީ ކަންކަން ކަށަވަރު ކުރުމަކީ ވެސް މި ޑިޕާޓްމަންޓުގެ ދަށުން ކުރަމުންދާ މަސައްކަތެއް. އެހެންވީމަ އަޅުން މިހާ ހިސާބުން މާލޭ އޭރިއާ ކޯސްޓް ގާޑް ސްކޮޑްރަން ކޮމާންޑަރ މުހައްމަދު ނައީމާ ބައްދަލުކޮށްލާނަން މި ޕޯޓްތަކުގެ ސަލާމަތީ ކަންކަން ކަށަވަރު ކުރުމާ މި އޮޕަރޭޝަންތަކާ ގުޅޭގޮތުން. އާދެ، އަޅުގަނޑުމެން މި މައިގަނޑު ގޮތެއްގަ މާލޭގަ މިއޮތީ މާލޭ ކޮމާޝަލް ބަނދަރު، މާލޭ ވިޔަފާރި ބަނދަރު. އޭގެ އިތުރުން އުލިގަމަށް އަންނަ އުޅަނދުފަހަރާ މި ކޯސްޓް ގާޑުގެ ބެލުމުގެ ދަށުން އަދި އެމްއެންޑީއެފްގެ ބެލުމުގެ ދަށުން ނޮދަން އޭރިއާގެ ފަރާތުން ކުޅުދުއްފުށީގެ ބަނދަރުތައް ބެލެހެއްޓި ކަމުގަ ވިޔަސް މީގެ އެންމެ އިސް ދައުރެއް އަދާކުރަން އަޅުގަނޑުމެން. ހަމަ އެގޮތަށް ލާމަތޮޅަށާ ކޫއްޑޫއަށް ވިޔަފާރި ބޭނުންތަކަށް ރާއްޖޭން ބޭރުން އަންނަ ބޯޓު ފަހަރަށް ކްލިއަރެންސް، ސެކިއުރިޓީ ކްލިއަރެންސް ދިނުމަށް، ސީނު ހިތަދޫ ރީޖަނަލް ޕޯޓުގެ ބަނދަރަށް އަންނަ އުޅަނދު ފަހަރަށް ކްލިއަރެންސް ދިނުން ހިމެނޭ. ދެން އެވްރެޖް ގޮތެއްގަ ގާތްގަނޑަކަށް އަޅުގަނޑުމެން 950 އުޅަނދަށް އެކި ތަފާތު އެކި ފަހަރުމަތިން ސެކިއުރިޓީ ކްލިއަރެންސް ދެވިފައި އެބަހުރި. ހަމަ އެގޮތުން ރާއްޖޭގެ ބަނދަރުތަކަށް އަންނަ ކެމިކަލްސް ފަދަ ބާވަތްތައް ދަނީ ނަގަން ޖެހޭ ހުއްދަތައް ނެގިގެން ތޯ، މި ދަނީ ރަނގަޅު ދިމާއަށްތޯ ބެލުން ވެސް އެއީ އަޅުގަނޑުމެންގެ ޒިންމާގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ސިފައިން ގާނޫނުން އަޅުގަނޑުމެންނަށް މިކަން ބޯމަތިކޮށްފަ ވާއިރުގަ ސަލާމަތީ އިދާރާތަކާ ގުޅިގެން، މިސާލަކަށް ދިވެހިރާއްޖޭގެ މި ލޯ އެންފޯސްމަންޓް އެހެން އިދާރާތައް، އިމިގްރޭޝަން، ކަސްޓަމް، ޕޯޓް ހެލްތް އަދި އެމްޕީއެލް އަދި ޓްރާންސްޕޯޓް އޮތޯރިޓީ ފަދަ އެކި އެކި ފަރާތްތަކާ ގުޅިގެން ބައިނަލްއަގުވާމީ ކަނޑުމަތީގެ މިންގަނޑުތަކަށް އުޅަނދުފަހަރުތައް ކަންތައް ހުރީ ނެތް ގޮތް އަޅުގަނޑުމެން ބަލާ ޔަގީން ކުރަން. މިކަމުގެ އެންމެ މުހިންމު ބޭނުމަކީ މި އުޅަނދުފަހަރު ރާއްޖެއަށް އައިސް އެހެން އުޅަނދުފަހަރަށް ވަދެ ހެދުމުގަ ވެސް މިކަމުގެ ކަންކަން ރަނގަޅަށް ނުހުރި ކަމަށް ވެއްޖެއްޔާ އެބޭފުޅުންނަށް ވިޔަފާރީގެ މުއާމަލާތްތައް ކުރުމުގަ ދަތިތަކެއް ދިމާވާނެ ކަމަށް ވާތީ. ޕޯޓް އޮޕަރޭޝަންތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މި ހިންގާ ކަމަކީ، މި ރާއްޖޭން ބޭރުން އަންނަ އުޅަނދުފަހަރުގެ ސަލާމަތީ ކަންކަން ހުރީ ކިހިނެއްތޯ، އެގޮތުން ސެކިއުރިޓީ ކްލިއަރެންސް އަޅުގަނޑުމެން އޮފިސަރުން ފޮނުވައިގެން މި އުޅަނދުފަހަރު އެބަ ޔަގީން ކުރަން. އަދި އެކަމާ ބެހޭ ޑޮކިއުމެންޓްސްތައް ވެސް އެބަ ފުރަން. މީޗީގެ ބޮޑު ބޭނުމަކީ މި އުޅަނދުފަހަރު ދިވެހިރާއްޖޭގެ ބަނދަރަށް އައިސް، އަދި އުޅަނދުފަހަރު ދިވެހިރާއްޖޭ ބަނދަރުން ފުރައިގެން ދާއިރުގަ މިކަންކަން ފުރިހަމަ ނެތްކަމަށް ވަންޏާ، އެމީހުންނަށް އެ ވިޔަފާރި އެހެން ބަނދަރުތަކުން މުއާމަލާތް ކުރުމުގަ ދަތިތައް ކުރިމަތި ވާނެތީ. މިކަން ކަށަވަރު ކުރުމަށްޓަކާ މޯލްޑިވްސް ކަސްޓަމް ސާވިސް އަދި މޯލްޑިވްސް ޕޯޓް ލިމިޓެޑް އަދި ޕޯޓް ހެލްތް، އިމިގްރޭޝަން ފަދަ މުއައްސަސާތަކާ ގުޅިގެން މިކަމުގެ ވަރަށް އިސް ދައުރެއް ކޯސްޓް ގާޑުން އަދާކުރަން ގެންދާކަން ފާހަގަކުރަން. މިކަމަކީ ސިފައިން ގާނޫނު ވެސް އަޅުގަނޑުމެންނާ ބޯމަތިކޮށްފަ އޮންނަ ކަމެއް. އަދި މީގެ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މިހާރު ވެސް 3 ހަފްތާގެ މުއްދަތަށް އެމްޕީއެލްގެ 29 މުވައްޒަފަކަށް ގިރިފުށީގަ ކޯސްޓް ގާޑުގެ ފަރާތުން އިންސްޓްރަކްޓަރުން ފޮނުވައިގެން ޕޯޓް ސެކިއުރިޓީ ކޯހެއް ނަމުގަ މި ސެޓްފިކެޓް ލެވެލް 1ގެ ކޯހެއް ކުރިއަށް އެބަ ގެންދެވޭ. އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް އަހަރެއްގެ ތެރޭގަ 950 އުޅަނދަށް ސެކިއުރިޓީ ކްލިއަރެންސް ދެވޭ. އުތުރުގަ ހުރި ބަނދަރަށް ބަލާއިރުގަ ކުޅުދުއްފުށީ ބަނދަރުގަ އެމްއެންޑީއެފް ނޮދަން އޭރިއާގެ ފަރާތުން އޮޕަރޭޝަން ހިނގި ކަމުގަ ވިޔަސް އެތާގެ ހަރަކާތްތެރިވަމުން ދާނީ ކޯސްޓް ގާޑުގެ މުވައްޒަފުން. އަދި ހަމަ އޭގެ އިތުރުން ސަދަން އޭރިއާގެ ބެލުމުގެ ދަށުން ހިތަދޫ ޕޯޓްގެ ކަންކަން ގެންދިޔަ ކަމުގަ ވިޔަސް އެތަނުގެ ހަރަކާތްތެރިވެގެން ދާނީ ކޯސްޓް ގާޑުގެ މުވައްޒަފުން. އަދި މީގެ އިތުރުން އުލިގަމް ބަނދަރަށް އަންނަ އުޅަނދުފަހަރާ ވިޔަފާރި އެކި ބޭނުންތަކަށް ކޫއްޑޫ މާންދުއަށް މަސްވެރިކަމުގެ ވިޔަފާރީގަ އަންނަ އުޅަނދުފަހަރު ވެސް އަޅުގަނޑުމެން އޮފިސަރުން ފޮނުވައިގެން ސެކިއުރިޓީ ކްލިއަރެންސް ދިނުމާ ކަންކަން ކުރަން. އަދި އޭގެ އިތުރުން ހަމަ މި ފުރުސަތުކޮޅުން ފާހަގަކޮށްލަން ދިވެހިރާއްޖެއަށް އެތެރެކުރެވޭ ކެމިކަލްސްގެ ބާވަތްތައް އަންނަނީ ކަމާބެހޭ މުއައްސަސާތަކުން ހުއްދަ ލިބިގެންތޯ، އެއްޗިހި ދަނީ ރަނގަޅަށް ހުއްދަ ލިޔެފަ ހުރި ގުދަންތަކަށްތޯ ވެސް އަޅުގަނޑުމެން މި އޮޕަރޭޝަންތައް ހިންގަމުން ދާއިރުގަ ކަށަވަރު ކުރަމުން ގެންދާ. އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވާ އެންމެ މުހިއްމު އެއް ޕޮއިންޓަކީ، ދިވެހިރާއްޖޭގަ މި ހެދިފަ ހުރި ވިޔަފާރި ބަނދަރުތަކީ ބައިނަލްއަގުވާމީ މިންގަނޑުތަކުގަ، މިންގަނޑުތައް ހިފަހައްޓާ ބަނދަރުތަކެއްތޯ ޔަގީންކުރުން. މިކަން މިގޮތަށް ނެތްކަމަށް ވެއްޖިއްޔާ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް ވެސް މިކަމުގެ އަސަރު ކުރުމަކީ އެކަށީގެން ކަމަކަށް ވާ ކަމަކަށް ވާތީ. ސަލާމަތީ މިންގަނޑާ އަދި އެހެނިހެން މިންގަނޑުތަކުގަ އިންޓަރނޭޝަނަލް މިންގަނޑުތަކުގަ ނެތްކަމަށް ވަންޏާ މި ދިވެހިރާއްޖޭގެ ބަނދަރުން އުޅަނދު ފުރައިގެން ގޮސް އެހެން ބަނދަރަކަށް ވަނުމުގައި ދަތިތަކެއް އެބަ ދިމާވޭ. އަދި ހަމަ ދިވެހިރާއްޖެއަށް އަންނަ އުޅަނދުފަހަރުގައި ވެސް އެ އުޅަނދުން ހުންނަ މުދާ ބޭލުމާ އެތެރެކުރުމާ މިކަންކަމުގައި ވެސް ދަތިތަކެއް ދިމާވެދާނެތީވެ މިކަން މިހާ އިސްކަމެއް ދީގެން އަޅުގަނޑު މިކަން ކުރިއަށް މި ގެންދަނީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ. ސިފައިންގެ ލަޝްކަރު ކަނޑުމަތީ ނަޞްރާ ފަތަޙަ ހޯދާނަމޭ. ރާއްޖޭގެ ނާޒުކު ތިމާވެށި ރައްކާތެރިކުރުމުގެ މަސައްކަތުގައިވެސް ކޯސްޓް ގާޑުގެ މުހިއްމު މަސައްކަތްތަކެއް ހުރޭ. އަދި ތިމާވެއްޓަށް ގެއްލުން ލިބޭ އެކިއެކި ހާދިސާތަކާ، ހާދިސާތަކުގަ މީހުންނާ މުދަލާ ތަކެއްޗާ ވެށި ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމުގަ ޚާއްޞަ ޒިންމާތަކެއް ކޯސްޓް ގާޑުގެ އެންވަޔަރަންމަންޓް ޕްރޮޓެކްޝަން ޑިޕާޓްމަންޓަށް އޮވޭ. މިގޮތުން ފެންބޮޑުވުމާ މޫދާ ކަނޑަށް ތެޔޮއެޅުމުގެ ހާދިސާތަކުގަ ހަރަކާތްތެރިވަނީ ކޯސްޓް ގާޑުގެ އެންވަޔަރަންމަންޓް ޕްރޮޓެކްޝަން ސިފައިން. މީ ކޯސްޓް ގާޑޭ ފަޚުރުވެރި އަމަލާ ބަހުން ދައްކާނަމޭ. ގައުމީ ދިފާއީ ބާރުގެ ކޯސްޓް ގާޑުގެ މަސައްކަތްތަކުގެ ތެރޭގަ ހަމަ ތަފާތު މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެންދޭ. އެގޮތުން ވެށި ހިމާޔަތްކުރުން ނުވަތަ ޚާއްޞަ ގޮތެއްގަ މި ކަނޑުގެ ސަރަހައްދުގެ ހިމާޔަތާ ރައްކާތެރިކަމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް ފާހަގަކޮށްލެވޭ. ޚާއްޞަ ގޮތެއްގަ ތިމާވެށީގެ ދާއިރާގެ މަސައްކަތްތަކަކީ ވެސް މި ފާހަގަކޮށްލުން މުހިއްމު މަސައްކަތްތަކެއް. އެގޮތުން ހަމަ ކޯސްޓް ގާޑުގެ މެރިޓައިމް އޮޕަރޭޝަންގެ މަސައްކަތްތަކުގެ ތެރޭގަ މި ހިމެނޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން ހަމަ އަޅުމެން މިހާރު މި ބައްދަލުކޮށްލަނީ ކޯސްޓް ގާޑުގެ މެރިޓައިމް އޮޕަރޭޝަންގެ ޑެޕިއުޓީ ޑައިރެކްޓަރ ކެޕްޓަން އަޙްމަދު ޖަމީލް. އަދި ޖަމީލް ވިދާޅުވެދެއްވާނެތޯ ތިބޭފުޅުންގެ މަސައްކަތްތަކުގެ ތެރެއިން މި ކަނޑުގެ ވެށި ހިމާޔަތްކުރުމަށްޓަކާ މި ކުރެވެނީ ކޮންކޮން މަސައްކަތްތަކެއްކަން އަދި މި މަސައްކަތުގެ މުހިއްމުކަން އަޅުމެންނަށް ހިއްސާކޮށްދެއްވާނެތޯ؟ އާދެ، މެރިޓައިމް ޕޮލިއުޝަން ރެސްޕޮންސް، މެރިޓައިމް ޕޮލިއުޝަން ރެސްޕޮންސަކީ އެމްއެންޑީއެފުން ކޯސްޓް ގާޑަށް މެންޑޭޓް ކޮށްފައިވާ ކަމެއް. މީގެ އިތުރުން ސިފައިންގެ ގާނޫނުން ވެސް ހަމަ ހުރިހާ ސިފައިންނަށް ވެސް މިކަން ވަނީ މެންޑޭޓް ކޮށްފަ. މި އަޅުގަނޑުމެން މިކަންތައް ކުރިއަށް ގެންދަނީ އިންޓަރނޭޝަނަލް މި މުއާހަދާތަކުގަ އޮންނަ ގޮތަށް ހަމަ އެ މިންގަނޑަށް މި ގެންދަނީ ކުރިއަށް. މިގޮތުން އެނގިލައްވާނެ މި ދިވެހިރާއްޖޭގަ ޓޫރިޒަމް އިންޑަސްޓްރީއަކީ އިކޮނޮމީ ހަމަ އެންމެ ބޮޑަށް އިމްޕެކްޓް ކުރާ އެއް އިންޑަސްޓްރީ. ހަމަ ފިޝަރީސް ވެސް މީގެ ތެރޭ ހިމެނޭނެ. އެހެންވީމަ މި ދެ ސިނާއަތަށް ވެސް ވަރަށް ބޮޑު އިފެކްޓެއް ކުރާނެ ކަނޑަށް ތެޔޮ ނޫނީ ކެމިކަލް ފަދަ ތަކެތި އެޅިއްޖެއްޔާ. އެހެންވީމަ މިކަހަލަ ކަމަކަށް އަޅުގަނޑުމެން ތިބެން ޖެހޭނެ އަބަދުވެސް ތައްޔާރަށް. އެ ތައްޔާރަށް ތިބުމުގެ ގޮތުން އަޅުގަނޑުމެން ވަރަށް ގިނަ ކަންތައްތައް ކުރަން. މީގެ ތެރޭގަ މި އަޅުގަނޑުމެން ކޯސްޓް ގާޑް ލެވެލްގަ އެސްއޯޕީތަކާ އެއްޗެހި ވެސް ހަދާފަ އޮންނާނެ. އަދި ނެޝަނަލް ލެވެލްގަ ވެސް ހަދާފަ އޮންނާނެ. މިހާރު ރާއްޖޭގަ މި އޮއިލް ޕޮލިއުޝަން ހިނގާފިއްޔާ އަޅުގަނޑުމެން ހަމަ މިހާރު މި ގާބިލުކަން އެބަ ހަމަ ހުރިހާ ސަރަހައްދެއް ވެސް ގޮސް މި އޮއިލް ސްޕިލް ސާފު ކުރުމުގެ މަސައްކަތް ކުރަމުން. އެހެން އަދި މިއަހަރު ނިމުމުގެ ކުރިން މުޅި ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަ ވެސް އަޅުގަނޑުމެންގެ ވަސީލަތްތައް އިތުރަށް ގާއިމުކޮށް، އިތުރަށް ބިލްޑް ކުރާނަން. ދެން މި ރީޖަނުގަ ވެސް އަދި މި ރީޖަނުގަ ވެސް މިކަހަލަ ހާދިސާއެއް ހިނގާފިއްޔާ އަޅުގަނޑުމެން މިހާރު ރީޖަނުގެ ގައުމުތަކާއެކުގަ ވެސް މި ދަނީ މަސައްކަތް ކުރަމުން. އެހެންވީމަ އެ ޓްރޭނިންތަކާ އެއްޗެހި ވެސް ހަމަ މި އަހަރުން އަހަރަށް މި އެ ރީޖަން ސްރީލަންކާއާ ދިވެހިރާއްޖެއާ އިންޑިއާ ގުޅިގެން ވެސް އަޅުގަނޑުމެން އެބަ ގެންދަން. އެހެންވީމަ މީ ހަމަ ވަރަށް ބޮޑަށް މި އަޅުގަނޑުމެން މި ކުރަމުން ގެންދާ ކަމެއް. އޮއިލް ޕޮލިއުޝަނަށް މިހާރު ވެސް އަޅުގަނޑުމެން ނެޝަނަލް ލެވެލްގެ ޕްލޭންތަކެއް ހަދާފަ ވާނެ. އެހެން މި ޕްލޭންތައް ހަދާގެން ދިވެހިރާއްޖޭގެ އެކި އެކި މުއައްސަސާތަކާ ގުޅިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާނަން މި ނެޝަނަލް ލެވެލްގެ ޑިޒާސްޓާއެއް ދިމާވެއްޖެ ހާލަތެއްގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ކޯސްޓް ގާޑުގެ އެކި އެކި ޑިޕާޓްމަންޓްތަކުން ފޯރުކޮށްދޭ ކޮންމެ ޚިދުމަތަކީ ވެސް ސީދާ ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭ ޚިދުމަތަކަށް ވާއިރު، މިކަންކަމަށް އެތައް ގިނަ ވަސީލަތްތައް ބޭނުންވޭ. މިގޮތުން ކޯސްޓް ގާޑުގަ މަސައްކަތްކުރާ ސިފައިންގެ ބޭކަލުންނަށާ އަލަށް ޚިދުމަތާ ގުޅޭ ސިފައިންނަށް ތަމްރީންތަކާ އިންހައުސް ޓްރޭނިންތައް ވެސް ފޯރުކޮށްދެވޭ. ރާއްޖޭގެ ކޯސްޓް ގާޑުގެ ޚިދުމަތް ފަށާ މިވީ މުއްދަތުގެ ތެރޭގަ ޚިދުމަތަށް މިވަނީ ބޮޑެތި ކުރިއެރުންތަކެއް އައިސްފަ. މި ޚިދުމަތަށް މިފަދަ ކުރިއެރުންތަކެއް ގެނައުމުގަ އިންސާނީ ވަސީލަތަކީ މުހިއްމު ދައުރެއް އަދާކުރާ ވަސީލަތެއްކަން އަޅުން ފާހަގަކޮށްލަން. އެގޮތުން އިންސާނީ ވަސީލަތް ކުރިއަރުވާ ހާއްސަ ގޮތެއްގަ މީހުން ތަމްރީނުކޮށް މީހުން ބިނާކުރުމަށް ކުރަމުންދާ މަސައްކަތްތަކަށް ބަލާލުމަކީ މުހިއްމު ކަމެއް. އެގޮތުން އަޅުން ހަމަ މިހާރު މި ބައްދަލުކޮށްލަނީ ކޯސްޓް ގާޑުގެ ޓްރޭނިން ސްކޫލްގެ ކޮމާންޑިން އޮފިސަރ ލެފްޓިނެންޓް ކާނަލް މުހައްމަދު ރިޒްމީއާ. ރިޒްމީ ވިދާޅުވެދެއްވާނެތޯ އަޅުމެންނަށް މި ތިބޭފުޅުންގެ މި ޓްރޭނިން ސްކޫލްގެ މަސައްކަތްތަކާ އަދި ހަމަ އެހެންމެ މީހުން ތަމްރީން ކުރުމަށް ނޫނީ މީހުން ބިނާކުރުމަށް މި ކުރެވޭ މަސައްކަތަކީ ކޮބައިކަން މިކަމުގެ ކޮންމެސް ވަރެއްގެ ތަފްސީލް އަޅުމެން ދެއްވާނެތޯ؟ އާދެ. އަޅުމެން މި ކޯސްޓް ގާޑުން މި ހިންގާ އޮޕަރޭޝަންތަކުގަ އަދި އަޅުމެން މި ގެންގުޅޭ އާލާތްތަކާ އޮޑިފަހަރަށް ބަލާއިރު އެންމެ އަގުބޮޑު ރައުސްމާލެއް ގޮތުގަ އަޅުމެން މި ފާހަގަކުރަނީ އަޅުމެންގެ އިންސާނީ ވަސީލަތް. މިގޮތަށް އިންސާނީ ވަސީލަތް ތަރައްގީ ކުރުމަށްޓަކާ ކެނޑި ނޭޅި އަޅުމެން އަބަދުވެސް އެކި ކަހަލަ ތަމްރީންތަކާ ޕްރޮގްރާމްތައް ހިންގަމުން މިދަނީ. ދެން އަޅުމެންގެ ކޯސްޓް ގާޑުގެ މި ފޯސް ބެހިފަ މިއޮންނަނީ އޮފިސަރުންނާ ވޮރަންޓް އޮފިސަރުންނާ އަދި ސޭލަރުންގެ މައްޗަށް. މިގޮތުން އޮފިސަރުން ހަދާ ތަމްރީންތަކާ ވޮރަންޓް އޮފިސަރުންނާ އަދި ސޭލަރުން ހަދާ ތަމްރީންތައް އެބަހުރި. ތަމްރީންތަކުގެ ތެރޭގަ އެބަހުރި މި އިންސްޓިޓިއުޝަނަލައިޒް ކޮށްގެން ގެންދާ ތަމްރީންތަކާ މި އިންހައުސް ކޮށް ގެންދާ އެއްޗިއްސާ އަދި އޮން ބޯޑުގެ އޮން ދަ ޖޮބްގައި ވެސް ގެންދާ ތަމްރީންތައް އެބަހުރި. ދެން މިގޮތުން އަޅުމެން ކޯސްޓް ގާޑަށް މި އެއްވެސް ބޭކަލަކު އައުމަށްފަހު އަޅުމެން މި ހިންގަނީ ކޯސްޓް ގާޑް ބޭސިކް ކޯސް ކިޔާފަ ކޯހެއް މި ހިންގަނީ. އޭނައަކީ ކޯސްޓް ގާޑަށް އިންޑޮކްޓްރިނޭޓް ކުރެވޭ ފުރަތަމަ ފޭސް ގޮތުގަ އަޅުމެން މި ބަލަނީ. އެއަށްފަހު ހިންގޭ ބައެއް އެޑްވާންސް ކޯސްތައް އެބަހުރި، އިންސްޓިޓިއުޝަނަލައިޒް ކޮށް ގެންދެވޭ ޓްރޭނިން. ދެން މީގެ އިތުރުން އަޅުމެން ރާއްޖޭން ބޭރުން ވެސް ވަރަށް ގިނަ ބޭކަލުންނަށް ފުރުސަތު އެބަދެން ތަމްރީން ހަދަން. ބޭރު ގައުމުތަކުން އަޅުމެންނަށް މި ވަރަށް ގިނަ ބޭކަލުން ފޮނުވާ، މިހާރު 100 ވުރެ ގިނަ ބޭކަލުން މިއަހަރު ތެރޭގަ އަޅުމެން ތަމްރީން ކުރެވިފަ ވެއްޖެ. އޭގެ އިތުރުން އޮފިސަރުން ވެސް އެކި ކަހަލަ ތަމްރީންތައް ހަދަމުން މިދަނީ. ދެން އަޅުމެންގެ މި ކުރަންޖެހޭ މަސައްކަތަށް ބަލާއިރު ވަރަށް ފުޅާ ދާއިރާގެ މަސައްކަތްތައް އެބަޖެހޭ ކުރަން. މީގެ ތެރޭގަ މި އާއްމުންނާ ގުޅިގެން ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް އެބަހުރި. މިގޮތުން އަޅުމެން އާއްމުންނަށް ހޭލުންތެރިކުރުން އިތުރުކުރުމުގެ ގޮތުން ވެސް ވަރަށް ބައިވަރު ޕްރޮގްރާމްތައް، ތަމްރީން ޕްރޮގްރާމްތައް އެބަ ހިންގޭ. އަދި ބައެއް ކަހަލަ އިންޑަސްޓްރިއަލް ބޭކަލުންނަށް ވެސް ހިންގާ ތަމްރީންތައް އެބަހުރި. މިގޮތުން އަޅުމެންނަށް އާއްމުގެ ފަރާތްތަކަށް ބައެއް ކަހަލަ ސަރުކާރު ވުޒާރާތައް ހިމެނޭ ގޮތަށް ގާތްގަނޑަކަށް 500އެއްހާ ވުރެ ގިނަ މީހުންނަށް މި އަހަރު ތެރޭގައި އެކި ކަހަލަ ތަމްރީންތައް ދެވިފަ ވަނީ. އޭގެ އިތުރުން ރާއްޖޭން ބޭރުން ސިފައިންގެ ހިންގާ ތަމްރީންތަކުގެ ތެރެއިން ބޭރުގެ އަސްކަރިއްޔާތަކާ ގުޅިގެން ހިންގޭ މަދު ތަމްރީންތަކުގެ ތެރެއިން އަޅުމެން މި ހިންގާ ބޭސިކް ޑައިވިން ކޯސްވެސް މި އަހަރު ތެރޭ ހިންގިފަ މިވަނީ. ދެން އޭގެ އިތުރުން އަޅުމެން ސްކޫލް ކުދިންނަށް އަމާޒުކޮށްގެން ވެސް ވަރަށް ބައިވަރު ޕްރޮގްރާމްތައް އެބަ ހިންގާ. މިދިޔަ އަހަރު ވެސް އަޅުމެންނަށް 1000 ވުރެ ގިނަ ސްކޫލްތަކުގެ ދަރިވަރުންނަށް އެކި ކަހަލަ ތަމްރީން ޕްރޮގްރާމްތައް ހިންގިފަ މިވަނީ. ދެން އަޅުމެން އަދިވެސް ކޯސްޓް ގާޑުގެ މަސައްކަތަށް ބަލާ މި ތަމްރީންތައް އިތުރަށް ފުޅާކުރުމަށްޓަކާ މިހާރުވެސް ވަރަށް ބުރަ ބޮޑެތި ގިނަ މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. އެހެން މުސްތަގުބަލުގަ އަޅުން މި ހީކުރަނީ، އަޅުން މުސްތަގުބަލުގަ މި ބަލަނީ އަދިވެސް އިތުރަށް އަޅުމެން މަސައްކަތްތައް ފުޅާވެގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެން ތި ހިއްސާކޮށްދެއްވި މައުލޫމާތަށްޓަކާ، ހާއްސަ ގޮތެއްގަ މި އިންސާނީ ވަސީލަތްތައް ތަރައްގީ ކުރުމާ ގުޅޭގޮތުން. ޝުކުރިއްޔާ. ޤައުމީ ދިފާޢީ ބާރުގެ ޚިދުމަތްތަކުގެ ތެރެއިން ކޯސްޓް ގާޑުގެ ޚިދުމަތް އަޅުމެންނަށް ފާހަގަވެގެން މިދަނީ ވަރަށްވެސް މުހިއްމު އަދި ރައްޔިތުންނާ ގުޅުންހުރި ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށްޓަކާ، ޚާއްޞަކޮށް ކަނޑުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަން ރައްޔިތުންނަށް ކަށަވަރުކޮށްދިނުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވޭ ޚިދުމަތެއް ގޮތުގަ ކޯސްޓް ގާޑުގެ ޚިދުމަތް އަޅުމެންނަށް ފާހަގަވެގެން މިދަނީ. މި ޚިދުމަތް ދުވަހުން ދުވަހަށް ފުޅާކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ޤައުމީ ދިފާޢީ ބާރުގެ އިސްވެރިންނާ ހާއްސަ ގޮތެއްގަ ކޯސްޓް ގާޑުގެ އިސް ފަރާތްތަކުން ކުރަމުން ދާއިރު، ފާހަގަކޮށްލަންޖެހޭ އަޅުމެން މި ޕްރޮގްރާމްގެ ޒަރީއާއިން މިވީ 40 އަހަރު ދުވަހުގެ ތެރޭގަ ކޯސްޓް ގާޑުގެ ޚިދުމަތަށް އައިސްފަވާ ކުރިއެރުންތަކާ އަދި ހަމައެހެންމެ ކޯސްޓް ގާޑުގެ ޚިދުމަތް ކުރިއަށް އޮތް އަހަރުތަކުގަ ބައްޓަން ކުރާނެ ގޮތާ އަދި މިހާރު ޚިދުމަތް ފުޅާވެފަ މިވާ މިންވަރު ތިބޭފުޅުންނަށް ގެނެސްދެވިއްޖެ ކަމަށް އަޅުން އުއްމީދު ކުރަން. އަދި ހަމައެހެންމެ މި ފުރުނު 40 އަހަރާއެކު ކުރިއަށް އޮތް ތަނުގަ ކޯސްޓް ގާޑުގެ ޚިދުމަތް އިތުރަށް ރައްޔިތުންނަށް ފޯރުކޮށްދެވުމަށްޓަކާ އެފަރާތުން ކުރަމުންދާ މުހިއްމު މަސައްކަތްތަކާ އަދި އެކަމުގެ މައުލޫމާތު އަޅުމެން ވާނީ މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ތިބޭފުޅުންނަށް ގެނެސްދީފަ. އެހެންކަމުން ހަމަ މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ތިބޭފުޅުންނަށް ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް ހާއްސަ ގޮތެއްގަ މި ކޯސްޓް ގާޑުގެ 40 އަހަރު މިވީ ޚިދުމަތާ ގުޅޭގޮތުން ގެނެސްދެވިއްޖެ ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. މީ ކޯސްޓް ގާޑޭ ފަހުރުވެރި، އަމަލާ ބަހުން ދައްކާނަމޭ. ޤައުމީ ދިފާޢީ ބާރުގަ ޚިދުމަތް ދެމުން ގެންދާނަމޭ. މީ ކޯސްޓް ގާޑޭ ފަހުރުވެރި، އަމަލާ ބަހުން ދައްކާނަމޭ. ޤައުމީ ދިފާޢީ ބާރުގަ ޚިދުމަތް ދެމުން ގެންދާނަމޭ. ކަނޑުފަޅުތަކުން ރާއްޖެއަށް އޮޑި ދުއްވަވާ ދެއްކެވި މަގުން، އަޅުވެތިކަމާ ތަންނުދިނުމާ ދުއްވާ ޖިހާދު ކުރާނަމޭ. މިނިވަންކަމާއި ސިޔާދަތާ ދީނާއި ޤައުމުގެ ޙައްޤުގަ ސިފައިންގެ ލަޝްކަރު ކަނޑުމަތީ ނަޞްރާ ފަތަޙަ ހޯދާނަމޭ. ކޯސްޓް ގާޑް، ކޯސްޓް ގާޑް، ކޯސްޓް ގާޑް، ކޯސްޓް ގާޑް. ކުރިމަތިވަމުންދާ ކާރިސާ ތަކުގަ ކަނޑާ ވައިން އިސްނަގާ، ޤާބިލްކަމާއެކު ޖޯޝުގަ މަދަދާ އެހީތެރިވާނަމޭ. ހާލުގަ ޖެހޭ ހިނދު މީހުނާ މުދަލާ ސަލާމަތް ކުރުމުގަ ނަފްސަށް ވުރެން ކުރިޔަށް ޤައުމު އިސްކޮށް އެހީތެރިވާނަމޭ. މަސްކަނޑުތަކާ އައްސޭރިފަށް ކޮށްދީ ހިމާޔަތް އަޒުމުގަ، ފަސްގަނޑުގެ ޙައްޤަށް ވާ ޝަހީދު ކެރިގެން ފިދާވެސް ވާނަމޭ. މީ ނަލަ ޖަޒީރާ ޝަރަފުވެރި ސިފައިންގެ ބާރޭ ޤަދަރުވެރި، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ޤާއިމްވެ ޚިދުމަތް ދޭނަމޭ. މީ ކޯސްޓް ގާޑޭ ފަހުރުވެރި، އަމަލާ ބަހުން ދައްކާނަމޭ. ޤައުމީ ދިފާޢީ ބާރުގަ ޚިދުމަތް ދެމުން ގެންދާނަމޭ.